좋네. 여기까지 다 해놨네. 야, 오늘 잘하는데. 야, 또 다음에 시키시려고. 눈치 너무 빠른가 이거. 나 이거 밑에 받침대 좀. 아 그래요? 어차피 이게 타고 들리니까. 된거 같아요. 오케이. 차이 너무 난다, 오케이. 민호야. 민재, 니 코구나? 테이블 샀어. 네? 너무. 야, 나 1년 만에 샀거든 테이블. 조립하는 거 갖다 버려요. 갖다가 당근에 팔라고 5만 원에. 이거 봐. 나 조립 끝. 팔고 나중에 유튜브 들어가고 아프 다니는 거 아이가. 우와. 자, 이게 생각보다 커서 놀랐어요. 나 너무 좋아 이거. 이거 언제 찍? 이거 뭔데? 피카푸가? 피카푸가 아닌데? 코마나이. 한만하이. 근데 코만 이게 바뀐 거 보니까 코마나이네. 이쁘지 너무. 나 테이블 1년 만에 샀잖아요. 테이블은 조립하는 게 너무 짜증나니까. 일단 자기가 불편해야 돼. 편해야 돼. 내가 편하면 편하고. 이제 특별한 게 있어야 돼. 뭐야? 와 귀엽다 이거. 기용이도 이거 있잖아. 지금 끝. 편하다. 이 의자 편해. 어디 거야? 몬스터 팔았거든. M8 거. 근데 싸고 괜찮다. 맞아 이거 진짜 편하다. 너무 편해. 그래서 그래. 엉덩이에 착 감기. 막 써도 되고. 착 감기는데? 진짜 편해. 근데 안 아 요게 이게 있어서 착 감기구나. 이 아침을 또 들고 왔네. 와 확실히 좋겠지. 울렁거리. 디코 짱이라니까. 오. 와 헬리녹스는 이안 맞으면 꿀렁꿀렁거리거든. 진짜 이거 짱짱하다. 60만 원. 오 좋네. 디코 좋지? 네. 디코 괜찮다니까. 비싸서. 좋긴 좋아. 그 와일드 3번. 하나. 옷 이쁘다. 이쁘지? 근데 이쁘네, 니 거네. 핏도 좋은데요? 딱 맞네. 저런 게 어떻게 기영이한테 있노? 물좀 꺾여. 키가 안 돼서 못 들어가. 우와 이쁘다. 됐네. 오 케이블 타이까지 들고 다니시네. 우와. 여기다가 네이차이크 화장실.
벌써 먹기 시작했네. 와, 맛있겠다. 꼬리 좀. 오. 짠. 잘 먹겠습니다. 감사합니다. 이게 뭐, 우리도 올렸잖아. 됐지. 응. 안녕하세요. 기침 도전하겠습니다. 꼭 안 자고 이야기하지. 고참. 다들 굿밤. 굿모닝. 언니 안녕히 주무셨어요? 안녕하세요. 우와, 아침입니다. 엄청 열렸네. 저도 라면이야. 아, 혹시 냄비 좀 큰 거 있어요? 냄비 큰 거 있어요. 라면 한 4개 정도 끓일 양. 아, 갑오징어 두루치기네. 어제 막 꺼냈어. 음.